వెల్కమ్ టు ప్రభాస్ స్మార్ట్ కిచెన్. నేను మీ ప్రభా. ఈరోజు నేను దొండకాయ ఫ్రై కొంచెం డిఫరెంట్గా చేసి చూపిస్తాను. వెల్లుల్లి కారం రెడీ చేసి ఆ కారంతో ఈ ఫ్రై చేసి చూపిస్తాను. ఇది సూపర్ టేస్టీగా ఉంటుంది. ఈ ఫ్రై రైస్లో కలుపుకొని తిన్నా చాలా బాగుంటుంది, లేదా పప్పు చేసుకున్నప్పుడు సైడ్ డిష్గా కూడా సూపర్ టేస్టీగా ఉంటుంది. ఇప్పుడు దీన్ని ఎలా తయారు చేయాలో చూద్దాం. దీనికోసం నేను ఇక్కడ 1/2 kg దొండకాయలను తీసుకున్నాను. వీటిని బాగా క్లీన్ చేసుకొని పెట్టుకోవాలి. తరువాత ఒక్కొక్కటిగా తీసుకుని 2 వైపులా ఎడ్జెస్ కట్ చేసి ఇలా నేను చూపిస్తున్న విధంగా 4 ముక్కలుగా కట్ చేసుకోవాలి. ఇలా అన్ని కట్ చేసుకొని పక్కకు పెట్టుకోవాలి. తరువాత స్టవ్ మీద ప్యాన్ పెట్టుకొని దీనిలో 1 టేబుల్ స్పూన్ పల్లీలు వేసుకోవాలి. పల్లీలు కొంచెం వేగిన తరువాత 1/2 టేబుల్ స్పూన్ పచ్చిశనగపప్పు, 1/2 టేబుల్ స్పూన్ మినప్పప్పు, 1/2 టీ స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ ధనియాలు వేసుకొని ఫ్లేమ్ మీడియంలో పెట్టుకొని వీటిని మంచిగా వేయించుకోవాలి. ఇవి ఇలా బాగా వేగిన తరువాత స్టవ్ ఆఫ్ చేసుకుని చల్లారనివ్వాలి. ఇవి చల్లారిన తరువాత మిక్సీ జార్లో వేసుకొని వీటికి 8 వెల్లుల్లి రెబ్బలు, 6 ఎండుమిరపకాయలు వేసుకొని వీటిని పౌడర్లా చేసుకుని పక్కకు పెట్టుకోవాలి. తరువాత అదే ప్యాన్లో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయిన తరువాత కట్ చేసి పెట్టుకున్న దొండకాయ ముక్కలను వేసుకోవాలి. ఇవన్నీ వేసుకున్న తరువాత ఒకసారి అంతా బాగా కలుపుకొని మూత పెట్టి మీడియం ఫ్లేమ్లో వీటిని ఫ్రై చేసుకోవాలి. మూత పెట్టుకొని ఫ్రై చేసుకోవడం వల్ల ఇవి బాగా కుక్ అవుతాయి. ఈ దొండకాయ ముక్కలు సాఫ్ట్గా కుక్ అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. తరువాత దీనిలో 1/2 టేబుల్ స్పూన్ పసుపు, రుచికి సరిపడినంత సాల్ట్ వేసుకుని అంతా ఒకసారి బాగా మిక్స్ చేసుకోవాలి. తరువాత దీనిలో ముందుగానే రెడీ చేసి పెట్టుకున్న వెల్లుల్లి కారాన్ని అంతటినీ వేసుకుని బాగా కలుపుకుని మూత పెట్టి మరొక 5 నిమిషాలు మీడియం ఫ్లేమ్లో దీన్ని ఫ్రై చేసుకోవాలి. వెల్లుల్లి కారం తయారు చేసేటప్పుడు పల్లీల ప్లేస్లో మీరు నువ్వులు కూడా యాడ్ చేసుకోవచ్చు. ఇలా మూత పెట్టుకొని 5 నిమిషాలు ఫ్రై చేసుకోవడం వల్ల ఈ కారం అంతా ముక్కలకి బాగా పడుతుంది. అంతే, ఇలా ఫ్రై అయిన తరువాత స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకోవడమే. ఇది రైస్లో కలుపుకొని తిన్నా చాలా బాగుంటుంది, లేదా పప్పు, సాంబార్, రసంలో సైడ్ డిష్గా తీసుకున్నా సూపర్ టేస్టీగా ఉంటుంది. ఓకేనండి, ఈ వీడియో మీకు నచ్చితే ఒక లైక్ చేయడం మర్చిపోవద్దు. ఖచ్చితంగా ఈ రెసిపీని మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్లో నాతో షేర్ చేసుకోండి. ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసుకోవడమే కాకుండా పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసి ఆల్ అనే ఆప్షన్ క్లిక్ చేయండి. దానివల్ల నేను వీడియో అప్లోడ్ చేసిన వెంటనే నోటిఫికేషన్ మీకు వస్తుంది. మరెన్నో ఇలాంటి టేస్టీ రెసిపీస్ కోసం ప్రభాస్ స్మార్ట్ కిచెన్ ఛానల్ని చూస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.